আসসালামু আলাইকুম। কিভাবে সহজে ঘরর মইধ্যে হাজা বানাইবেন, ইয়ানর ভিডিও লই আইলাম। কি লাগিবো ইয়ান দেহাইর, ময়দা, ডালডা ঘি, ফানি, তেল, ইন লাগিবো। ইন্দি চুলার মইধ্যে দিয়েরে ডালডা ঘি উনাই ফেলাই, ইয়ান ঠান্ডাত দিম এহন। ঠান্ডাত দিতে দিতে ইন্দি আঁই ময়দা মাখি লই। ময়দা মাখিয়েরে এহন ডালডা ঘি উল্লো সয়াবিন তেল মিক্স গরন ফরিবো। 2 চামচ সয়াবিন তেল দিলাম। এহন ভালা গরি লারিয়েরে মিক্স গরি ফেলাইয়ুম। মিক্স গরিয়েরে এহন ইন্দি গুল্লা গরি লই রুটি বেলিবাল্লাই। রুটি বেশি ফাতলাও ন, বেশি মোটাও ন, মিডিয়াম গরি বেলিবেন। বেলিয়েরে ইন্দি ডালডা ঘিয়র তেল মিক্স গরি রাখি দি ইন্দি দিলাম। সামনে একটু ফানি লাগাই দিবেন, যেন কি ইন্দি আবার অনর কর্নফ্লাওয়ার দিলাম। রুটির মইধ্যে কর্নফ্লাওয়ার দি ডালডা আর সয়াবিন তেল দনর ফরে ইন্দি এহন গুটি হাডির হাজার কিভাবে সহজে যে ঘরত বানাইত ফারিবেন, ইয়ান অনরা ভালা গরি খেয়াল গরিলে বুঝিত ফারিবেন। এই তো ইন্দি বেল্লি, বেলনর ফরে চুলাত দিলাম। মাশাআল্লাহ, খুব সুন্দর গরি কিন্তু হাজা অইবো। অনরাও যদি ট্রাই গরিত ফারন ভালা গরি। দেখুন না কিভাবে গরির অনরা, তারপরেও যতটুকু সম্ভব দেহাইর। ইন্দি চিনি ব্লেন্ডার গরি লই, চিনির পাউডার লাগাইয়ুম তো হাজাত মইধ্যে। এর চিনি ব্লেন্ডার গইজ্জি, ইন্দি হাজাত মইধ্যে লাগাই দেখুন না। মাশাআল্লাহ, খুব সুন্দর অইয়ে, অনরাও ট্রাই গরিত ফারন ঘরত মইধ্যে। আলহামদুলিল্লাহ, খুব ভালা অইয়ে। আল্লাহ হাফেজ, আসসালামু আলাইকুম। অনরাত্তু ভিডিও ভালা লাগলে শেয়ার গরিবেন, সাবস্ক্রাইব গরিবেন, সাপোর্ট গরিবেন, লাইক দিবেন।